เจ๊ลอยสุดยอดใจดีใจสปอร์ต นอกจากจะมอบเงินส่วนหนึ่งให้พ่อเฒ่าแม่เฒ่าให้กับแม่บังเกิดเกล้าแล้ว ก็ยังแจกข้าวหนมพร้อมกับเงินจำนวนหนึ่งให้กับเด็กๆ บ้านโพนยานางอีกด้วย สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้เป็นคลิปที่สอง จะพาทุกคนไปติดตามเบิ่งเรื่องราวการนำข้าวหนมก้นบาตรของธิดาลาวจากฝั่งประเทศไทยมุ่งหน้าไปแจกไปยาย อยู่ที่บ้านโพนยานาง แขวงสะหวันนะเขต บ้านเกิดเมืองนอนของธิดาลาวนั่นเองท่านผู้ชม มื้อวานนี้ทุกคนก็คงจะได้เห็นเรื่องราวคร่าวๆ แล้วแหละ บ่ว่าจะเป็นการมอบเงินจำนวนหนึ่งให้พ่อเฒ่าแม่เฒ่า แล้วก็แบ่งจำนวนหนึ่งให้แม่เอาไว้ใช้จ่าย ดูแลรักษาโรคประจำตัวของตนเอง หลังจากนั้นก็น้องธิดาลาวก็หันมาขนมที่เอาไปนะ ขนมก้นบาตรน่ะ ป๊าดโธ่ ไปถอกใส่เต็มลานบ้านธิดาลาวเลย อันหม่องที่ คันภาษาลาวเฮาแต่กี้เอิ้นว่าเซียเนาะ มันจะมีเต้าเฮือนใหญ่แล้วเขาจะเกาะแงบออกมาหน่อยหนึ่งนะ เป็นเซีย แล้วก็มีแคร่ไม้ไผ่ มีเตียงไม้ไผ่เอาไว้รับแขกรับคนมานั่งกินข้าวกินน้ำยามตอนแลงนะ เอาสาดมาปูเทขนมเทกระจากลงไปหั่น ประมาณสามสี่เป๋านี่แหละทุกคน ป๊าดโธ่ เด็กน้อยก็มาได้สี่หน้าห้าคนเนาะ แต่ว่าน่าจะมาหลายกว่านั้น คนนี้เอาไปแล้ว คนนั้นก็สิมาเห็นแล้วก็สิเที่ยวพากันมาได้บัดเนี่ย มา แต่ว่าช่วงระยะเวลานั้น คนยังบ่ฮู้เทื่อว่าธิดาลาวมาบ้าน จะฮู้ก็สี่ห้าคนเท่านั้น ธิดาลาวก็มีการยายเงินเล็กๆ น้อยๆ ให้กับน้องให้กับนุ่งได้ ผู้ละเล็กผู้ละน้อย แล้วก็ยายขนมให้ผู้ละอุ้ม ผู้ละอุ้ม แล้วผู้ละถงละถง โอ้ย เห็นภาพแม่เมย์กับน้องธิดาลาว นานๆ ทีจะได้มาเจอกัน ทั้งกอดทั้งหอม โอ้ย เบิ่งได้มีความสุข ยายรุ่นก็มีความสุข ผู้ที่ไปนำก็มีความสุข ดีอกดีใจที่ครอบครัวธิดาลาวฮักหอมกันขนาดนี้ โดยเฉพาะธิดาลาวมีฮอยยิ้มเนาะ ญาติพี่น้องอยู่ทางฝั่งไทยพี้ก็มีฮอยยิ้มตามๆ กันไป หลังจากนั้นทั้งแม่ทั้งลูกก็พากันแจกขนมเนาะ ผู้ละไม้ผู้ละมือ ท่านผู้ชม ร่วมกันคนละไม้คนละมือ แจกขนม แต่ว่าเสียดายบ่มีถงเอาให้เนาะ มีแต่อุ้มเอาผู้ละเล็กผู้ละน้อย ผู้ละสี่หน้าห้าถงนะท่านผู้ชมเอ้ย หัวมีความสุขกันแตกวึ่นๆ คนนี้ได้แล้ว คนนี้ก็สิแล่นกลับไปเฮือน หมู่เพื่อนเห็นแล้วก็ว่า โอ้ ธิดาลาวมาแล้วบ่ ก็สิพากันเที่ยวมาเอา มาเอาหั้นแหล้ว หลังจากนั้นก็แจกขนมเรียบร้อยแล้วก็พากันกินข้าวกินน้ำ ม่วน ยายสีตึงก็เป็นผู้นำทีมงานที่ม่วนอีกคนหนึ่งนะ หัวแตกสวดสวด ท่านผู้ชมเอ้ย เว้าแล้วทุกคนอาจจะบ่เห็นภาพเนาะ อยากให้ทุกคนไปชมคลิปเหล่านี้นำกันสาก่อนเล็กๆ น้อยๆ แล้วจั่งมาพ้อกันในวาระต่อไปก็แล้วกันเด้อ เอาไหม เอาธิดา หอมแม่เมย์กันนะ แม่เมย์อาบน้ำบ่ หอมบ่เมย์บ่ หอม หอมเบิ่งก็ดู บ้วน เพิ่นละย้านแต่แม่เพิ่นบ่งามเด้ ซื้อมอยเจอไรเซอร์มาให้ ซื้อลูกกลิ้ง ซื้อครีมอะไรนะ ครีมล้างหน้า ครีมล้างหน้าให้แม่ ว่าซั่นว่า ครีมกันแดด มอยเจอไรเซอร์ ว่าซั่น คักขนาดเลย ธิดาลาวค่ะ ความฮักความกตัญญูที่มีต่อแม่ ด้วยความฮักความแพงค่ะพี่น้อง เป็นตาดีใจแฮงค่ะ พ่อเฒ่าแม่เฒ่าก็ได้ เอาคันเดียวนี่ มากันส่ำนี่แหละ มาส่ำนี่ล่ะพ่อ พ่อใหญ่ตึงราคาเฮ็ดนาอยู่ เอา มัน ดำนา นี่แหละค่ะ เบิดแล้วบ่ นี่มึงส่งกันไหม โจ๊กออกมา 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 เดี๋ยวสิให้น้องคนละ 100 โอ้ มันบ่แม่นคนละ 100 เนาะนั่น ขอบใจทิมก่อนนั่น สาธุ เฮ็ดแนวใด เฮ็ดแนวใด เข้าใจเด้ บ่ มันบ่งาม มันบ่งาม เฮ็ดจั่งซี้ เฮ็ดตรงๆ เอาก้มหัวลง ขอบคุณค่ะ ขอบคุณค่ะ ผู้หลังตาถ่ายคลิป โอ้ คือถ่ายคลิปเพียแท้ ออกไปได้บ่ ผู้มื้อแลงฝนตกลงนี่ตั้ง ได้แล้ว ระวังเด้ ระวัง ตารางถ่ายคลิปอะได้หัวเลย ได้หัวมาตาได้หัว อุบลมื้อนั้นล่ะ ได้หัวมาตาไหนเลย ตาคนไทยเนี่ยเป็นเมืองต้นเนาะ แม่มาเอามาให้ตาให้ยาย เชิงว่าบ่ได้ก็ดีใจอยู่นะหลานมา เออเนาะ ดีใจเด้ เก็บไว้แม่ เขาลงเก็บไว้นะแม่ จกให้มัน บ่เคยได้ให้จักเทื่อ เก็บไว้นี่ เก็บไว้ หาไปฝากมันอยู่หลายอะล่ะ ยายมีตังค์ไหม โอ้ย ได้มาไล่มาคือบ่ว่ายาย หนูให้ยาย 100 20 บาท คือบ่ว่า ถามว่ายายมีตังค์ไหม ขอบอกขอบใจนำยาย เขียนใจลูก เขียนใจ แผนความว่าวางแผนว่าสิประหยัดเงินจังได๋เดือนนี้ แม่น สิไปกับยายกับสิทธิ อันสิไปกับยายกับสิทธิ ตากับสิทธิกับยายจ่ายอย่างเดียวขนาดมันว่า สิใส่เงินให้ยายพันเดียว ให้เขาคนละสองก้อนก็ตกลงเด้อ เออ มันยังหลายคนได้ มันหลายคน เดี๋ยวเอาหลายอีกเด้อลูกเด้อ ว่าซั่น บ่หลายคนก็ไปขอเงินนำ หลายคนได้ เออ เอาจำนำได้จ้า เดี๋ยวให้คนอื่นมาอีกลูก เดี๋ยวเขาไปเรียกกันมา ไม่มีให้เขานะ ขนมนำขนมแน่ เออ ขอ เนี่ย อันนี้คือสิ่งที่มันเกิดขึ้นเนาะ สิ่งที่มันเกิดขึ้นมื้อวานนี่นี่แหละ มื้อนี้ก็คิดว่าน่าจะถึงเวลานาทีจะต้องเดินทางกลับแล้วแหละ ตามที่ข้อยเบิ่ง เพราะว่ามื้ออื่นนี่น้องธิดาลาวก็จะต้องไปโรงเรียน มื้อนี้พ่อภูศรีวิไลกับแม่เพิ่งอ้ายมังกรเดินทางกลับสู่ประเทศไทย มื้ออื่นนี่ก็จะได้พบหน้าพ้อตาลูกสาวแล้ว ท่านผู้ชม มาเบิ่งว่าพ่อภูศรีวิไลสิเอาหยังมาฝากลูกสาวหัวแก้วหัวแหวนคนนี้ได้บ่ สองรอบไปญี่ปุ่นกับลูกสาวบ่สามารถไปนำได้ เพราะว่าวีซ่าบ่ผ่านนั่นเองเนาะท่านผู้ชม อนาคตภายภาคหน้าก็คงจะได้ไปนั่นละเนาะ เออ อันนี้คือเรื่องราวที่มันเกิดขึ้น น้องธิดาลาวกลับคืนมายามบ้านในรอบหลายเดือนเติบเนาะ ในรอบหลายเดือนเติบ ก็มีความสุข บ่ว่าจะเป็นพี่น้องทางฝั่งไทย ยายรุ่น ตาวัง ยายศรี สิทธิ์พีเคเนาะ หรือว่าน่าจะมีตาสมัยนำเนาะท่านผู้ชมเนาะ พากันไปก็มีความสุข ขอเพียงแต่เห็นฮอยยิ้มธิดาลาว ขอเพียงแต่เห็นฮอยยิ้มของแม่เมย์และพ่อเฒ่าแม่เฒ่านะ เออ ทั้งครอบครัวอยู่ทางฝั่งไทยนี่เขาเจ้าก็ยินดีปรีดานำซ้ำ เออ ดีอกดีใจนำ โอ้ย มาพี้ก็ความจริงแล้วทั้งครอบครัวธิดาลาวก็สิเกียมข้าวน้ำซ้ำปลาเอาไว้แหละ บ่ เกรงใจแน่ ธิดาลาวอยากกินต้มซั่วไก่ ยายรุ่นก็เลยซื้อมาแต่ตลาดทางนอกพุ้นมาให้ ความจริงคันว่าบอกทางนี้ทางนี้ก็เกียมไว้ แต่ว่าก็บ่อยากรบกวนกัน เบิ่งติล่ะ พวกเจ้าอะ ครอบครัวอยู่ทางฝั่งไทยนี่นะ สุดใจเลยที่เฮ็ดกับครอบครัวน้องธิดาลาวนะ ความจริงละกิ่งกลางมาก็ได้ เออ ธิดาลาวอยากกินซั่วไก่เด้อ เฮ็ดให้แน่ ทางนี้ก็สิไปจัดไปหามา แต่ว่าบ่อยากรบกวน บ่อยากให้เพิ่นได้ไปเสียเงินเสียคำตื่ม เออ ทางคณะเดินทางมากับน้องธิดาลาว พากันไปซื้อเป็ดซื้อไก่ ซื้อไก่มาเฮ็ดซั่วให้ซ้ำ เนี่ย สุดที่เขาเจ้าเฮ็ดนำน่ะ ปานนั้นยังคนอื่นยังว่า เอ้ย บ่ดูแล บ่เบิ่งแยงครอบครัวธิดาลาว คันมีตาแล้วอยากให้มาเบิ่งคลิปนี้อะนะ ท่านผู้ชมเนาะ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ คนละหนึ่งไลค์หนึ่งแชร์ เว้าหลายก็บ่ได้ จั่งใด๋สิว่าเฮาเว้าบ่ม่วนใหม่ เออ ให้เขามาเบิ่งเอง อันพวกที่บ่หวังดีหั้นก็ได้ ยามใดก็มาใส่ฮ้ายป้ายสีที่ครอบครัวน้องธิดาลาวทางฝั่งไทยตลอด ยามใดก็ได้ ให้เปิดหน้าเปิดตาเบิ่งแล้วก็คิดใหม่แน่เนาะ สำหรับคลิปนี้ก็บ่เว้าหลายใหญ่ห้าง พ้อกันใหม่ในคลิปหน้าเด้อ สบายดี